이번에 말씀드릴 내용은 노년 뇌 건강을 위협하는 수면 장애 중 코골이와 수면 무호흡증의 진단과 치료에 대해서 말씀드리고자 합니다. 오늘 푹 자고 일어나셨는지요? 건강한 잠은 보약이라고 하는데요. 잠은 삶의 질 향상과 다양한 질환을 예방하는 효과가 있습니다. 나이가 들면 바빴을 젊었을 때 시절과 비교해서 시간적 여유도 많이 생기고 낮에 활동도 많이 해서 꿀잠을 자고 할 것 같은데 의외로 잠을 들기도 힘들고 또 잘 깨기도 하며 푹 자기 힘들었다고 호소하는 노년 인구들이 많아지고 있습니다. 제가 오늘 말씀드릴 내용은 정상 수면은 어떻게 진행되는지, 수면 장애로 인해서 발생할 수 있는 문제와 노년에서의 수면 장애 중에 코골이, 수면 무호흡증은 어떤 것인지, 수면 무호흡증은 왜 생기는지, 또 진단과 치료는 어떻게 하는지에 대해서 말씀드리고자 합니다. 수면의 단계에서는 non-REM 수면과 REM 수면 두 단계로 나눌 수가 있게 됩니다. non-REM 수면의 경우에서는 70에서 80%, 75%에서 80%를 차지하게 되는데 1단계에서부터 3단계까지의 잠의 패턴을 보이게 됩니다. 1단계에서는 선잠이라고 우리가 얘기하는 얕은 잠의 단계가 있게 되는데요. 자다 깨다를 반복하는 양상이 보입니다. 2단계에서는 우리가 실제로 진짜 잠이라고 하는 잠을 자는 패턴을 보이게 되는데 이때는 코를 골면서 누가 업어가도 모를 정도의 자는 단계가 있게 됩니다. 규칙적인 호흡과 심박수를 보이며 체온이 상대적으로 떨어지는 패턴을 보입니다. 우리가 깊은 잠이라고 얘기하는 3단계에서는 서파수면, 회복의 단계가 보이며 혈압과 호흡이 떨어지며 에너지가 축적되고 성장 호르몬이 분비되는 단계가 있습니다. 두 번째로는 REM 수면이라고 하는 것인데요. 전체 잠의 20에서 25%를 차지하고 있으며 REM 수면의 그 약자는 Rapid Eye Movement로 빠른 눈동자 움직임이 보이며 비교적 옅은 잠을 보이게 됩니다. 우리가 꿈을 꾸는 단계에선 REM 수면 때 주로 보이게 되고 골격근, 근육들이 마비가 축 처지는 마비가 보이는 단계입니다. non-REM 수면의 특징으로는 1에서 3단계로 갈수록 깨기가 점차 어려워지게 되고 우리가 부교감 신경이 우세해지면서 심장 박동수가 감소가 됩니다. 또한 혈압이 감소가 되고 호흡이 느리지만 규칙적으로 이루어지게 되며 정신활동은 감소하게 되며 non-REM 수면이 수면에 있을 때 고갈된 에너지를 축적하게 하고 체온 조절 및 보존에 관여를 하며 근골격계의 피로회복 등에 관여를 하며 3단계의 깊은 잠은 특히나 기억력을 강화시키는 역할을 합니다. REM 수면의 특징으로는 근육이 마비가 되는데 이때는 눈이나 호흡근은 제외가 됩니다. 이때 눈은 빠른 눈동자의 움직임이 보여지며 심장 박동과 호흡 횟수가 증가하고 오히려 non-REM 수면하고 비교해서 불규칙해집니다. 또한 이때 REM 수면 때 생생한 꿈을 꾸게 되어서 활발한 정신활동이 일어나게 됩니다. 체온 조절은 잘 안 되고 호흡장애가 상대적으로 잘 올 수 있게 됩니다. 그렇다면 REM 수면은 어떤 기능을 하는 것일까요? 정신활동의 피로를 회복시키고 감정 순화가 일어나며 낮에 경험한 것을 오래 기억하게 해줍니다. 우리가 수면 다운 검사라는 걸 했을 때 수면도 전체 힙노그램이라는 것들이 보여지게 되는데요. 전체 밤 동안에 우리가 수면 시에 수면 단계를 보여주는 그림입니다. 자고 깨고를 반복하게 되는데 non-REM 수면의 1단계, 2단계, 3단계 또 그다음에 REM 수면으로 다시 반복이 되면서
난렘 수면 1, 2, 3단계 또는 3, 2, 1단계로 갔다가 렘 수면으로 갔다가 하는 반복 패턴으로 잠을 자면서 나중에 아침에 깨는 것까지 해서 이 전체 밤잠의 수면 단계를 보여주는 그림을 통해서 환자분들이 어떻게 잠을 잤었는지 그런 것들을 확인해 볼 수 있습니다. 수면은 왜 우리가 그러면 수면을 하게 되는 걸까요? 일단은 첫 번째로는 신체의 피로를 회복시키는 효과가 있습니다. 따라서 잠을 잘 자지 못하게 되면 심장이나 폐질환, 위장관 질환이 증가하며 근골격계 질환이 증가합니다. 또한 낮에 졸리고 피곤하며 교통사고, 안전사고가 증가하게 되고 성장에 장애가 있고 성기능에 장애가 있을 수 있습니다. 수면은 또한 정신의 피로를 회복시키는 효과가 있는데 잠을 잘 못 자게 되면 집중력, 사고력, 기억력이 떨어지게 되고 학습 장애가 온다든지 짜증을 잘 내고 사람들과 잘 다투게 됩니다. 그렇다면 적정 수면 시간이라는 게 있을까요? 성인의 경우 7시간에서 8시간이라고 정해져는 있으나 우리가 주간 졸림증을 있으면은 적정 수면을 취하지 않았을 가능성이 높겠다라고 자가 진단을 해볼 수가 있습니다. 예를 들면 아래의 상황에서 어느 정도 졸음을 느꼈는지 우리가 수면 후에 졸음 정도를 느끼는지 확인해서 수면 적정 여부를 판단해 볼 수 있습니다. 0점에서부터 3점까지 우리가 체크를 해볼 수가 있겠는데요. 0점은 전혀 졸지 않는다. 1점은 가끔 졸음에 빠진다. 2점은 종종 졸음에 빠진다. 3점은 자주 졸음에 빠진다. 라고 점수를 체크해 볼 수 있습니다. 각각의 상황에서 앉아서 예를 들면 책을 읽을 때는 어땠었는지, 텔레비전을 볼 때는 어땠었는지, 극장이나 회의석상과 같은 공공장소에서 가만히 앉아 있을 때는 어땠었는지, 1시간 정도 계속 버스나 택시를 타고 있을 때, 오후 휴식 시간에 편안히 누워 있을 때 이렇게 우리가 점수를 체크해서 0점부터 3점까지를 각각을 체크를 하여서 더한 값이 10점 미만일 경우에는 주간 졸림증에 우리가 자가 진단을 했을 때 정상 범위라고 할 수 있겠으며 10점 이상인 경우에는 주간 졸림증이 있다라고 판단할 수 있습니다. 또한 14점에서 18점 정도가 되는 경우에 중등도의 주간 졸림증이 있구나 라고 생각할 수 있으며 19점 이상인 경우에는 심한 주간 졸림증이 있기 때문에 뭔가 수면을 제대로 취하지 못하거나 적정 수면 시간이 부족한지 아니면 수면의 질이 떨어지지는 않는지 확인이 필요하겠습니다. 수면의 적정 시간은 그래도 나이대별로는 있게 되는데요. 우리가 신생아 때는 먹고 자고 라고 우리가 표현을 하게 되는데 신생아의 경우에는 15시간에서 16시간 정도를 잔다라고 되어 있습니다. 그 이후로 이제 1세가 되게 되면 수면 시간이 조금 줄어들어서 12시간에서 14시간, 2에서 3세는 11시간에서 13시간, 유치원 또는 초등학생의 경우에는 9시간에서 10시간 정도가 적정 수면 시간으로 되어 있고 우리가 중고등학교 시절의 청소년들 같은 경우에는 8시간에서 9시간 정도로 되어 있습니다. 깊은 잠에서 성장 호르몬이 잘 분비가 되기 때문에 아이들의 경우에 있어서도 적절한 수면의 질이 확보가 되어야 할 것입니다. 그렇지만 수면 시간은 매년 짧아지고 있습니다. 그래프와 같이 1960년대에는 평균 수면 시간이 8시간 이상이었다가 점점 시간이 지나면서 평균 수면 시간이 7시간 이내로 줄어들었고 같은 시기에 밤 10시에 잠을 자는 비율이 60% 초과였다고 하면 2000년대 초반에는 30% 미만으로 줄어든 양상을 볼 수 있습니다. 우리가 수면 부족이 있을 때 위험이 있을 수가 있게 되는데요. 일단은 첫 번째로는 교통사고의 확률이 높아집니다. 우리가 미국 운송안전위원회에서 봤을 때 트럭 운전사의 사망사고의 57%가 수면 부족에 의한 피로감이 원인이라고 되어 있으며 미국의 4개 대형 철도 사고의 1차적 원인이 우리 운전자의 수면 박탈과 관련이 돼 있다는 보고가 있습니다.
매년 4,800건의 트럭 사망 사고 발생이 일어나고 있으며 또한 수면 부족은 교통사고뿐만 아니라 환자의 신체적인 건강에도 유해를 가할 수가 있어서 비만을 유발할 수 있습니다. 그래프를 보게 되면 수면 시간이 부족한 경우 대개 7시간 미만으로 잠을 자는 경우 비만 지수가 올라감을 알 수 있습니다. 물론 너무 과도하게 자는 것도 비만 지수를 올릴 수 있겠으나 수면 시간 부족인 경우가 더 많이 올라감을 알 수 있습니다. 또한 수면 부족은 혈당을 올릴 수가 있게 되는데 수면이 부족할 때 혈당을 체크해 보면 혈당이 많이 상승함을 보이는 반면에 다시 수면 보충을 해주는 경우 혈당이 다시 회복됨을 보여줍니다. 수면 시간에 따른 당뇨병, 유병률에서도 수면 시간이 6시간 미만으로 짧은 경우 당뇨병 유병률이 높아짐을 알 수 있습니다. 야간 수면이 만약에 밤에 잠을 잘 때 6시간 이하로 자는 수면 부족 상태인 경우에 있어서도 관상동맥 질환, 예를 들면 협심증이라든지 심근경색, 심장 쪽의 혈관에 무리가 갈 수 있게 되어 관상동맥의 질환의 위험성을 높일 수가 있고 환자에게 또 우울증 같은 것들이 증가될 수 있습니다. 또한 야간 수면이 6시간에서 7시간 이하로 떨어지는 경우에 있어서 전반적인 사망률도 높아짐을 알 수 있습니다. 우리가 또한 노인 인구에서 치매가 항상 인지기능장애, 치매가 많이 걱정되고 있는 것이 사실인데요. 수면 시간하고 치매하고 관련성 있는 연구들이 많이 있어서 설명을 드리고자 합니다. 정상 노인에서 평균 연령이 72세 환자에서 추적 관찰을 했을 때 일 수면 시간을 5시간 미만, 수면 시간이 짧은 사람으로 체크를 하고 7시간 정도가 확보되는 경우는 정상 기준치의 환자, 그 다음에 9시간 넘어서 자는 경우에는 수면 시간이 긴 사람으로 우리가 체크를 했을 때 치매에 걸릴 상대적 위험도가 수면 시간이 짧은 환자의 경우에 있어서 2.36배, 한 2배 이상 올라감을 알 수 있습니다. 우리가 치매에서 워낙 치매는 여러 가지 타입이 있는데요. 가장 흔한 타입인 알츠하이머 치매를 봤을 때 우리가 알츠하이머 치매의 경우에는 생체 바이오마커로 아밀로이드 베타가 많이 알려져 있습니다. 우리가 건강한 뇌와 치매가 있는 뇌를 비교를 했을 때 아밀로이드 침착이 많이 돼 있는 치매 환자에서 아밀로이드 베타 침착이 많이 일어나게 되는데요. 야간에 깨어있는 시간이 길수록, 즉 환자가 잠을 잘 못 잔다, 수면의 질이 떨어져 있거나 아니면 수면 시간이 절대적으로 부족한 환자인 경우에 있어서 뇌의 아밀로이드 베타 축적이 증가됨을 알 수 있습니다. 과연 우리가 나이가 들면 정말로 잠이 줄어드는 걸까요? 환자분들이 많이 호소를 하시는 것들이 나이가 들면 잠이 없어진다고 얘기를 하고 또 환자분들이 오셔서 워낙 나이가 들면 잠은 다 없어지는 거 아니에요? 라고들 많이들 호소를 합니다. 이는 세월이 흐름에 따라 수면 유도 물질인 멜라토닌의 변화가 한 예로 나이가 들수록 멜라토닌이 잘 생성되지 않아 노인의 수면 시간은 자연스럽게 줄어듭니다. 노인이 되면 생체 리듬을 관장하는 뇌신경 기능이 감소하며 일주기 리듬이 일반 성인보다 조금 앞당겨지는데요. 이에 따라 수면 양상에도 변화가 생기는데 대부분 오후 7시에서 9시에 일찍 잠이 들어 새벽 3시에서 5시 사이에 깨어나게 됩니다. 또한 숙면을 취하도록 돕는 멜라토닌 분비까지 원활하지 못해 수면의 질이 떨어지게 됩니다. 하지만 잠자는 시간도 물론 중요하지만 수면의 질이 또 중요할 것 같습니다. 예를 들면 환자가 잠을 3-4시간만 자더라도 숙면을 취해서 일상생활에 전혀 문제가 없다고 얘기를 한다면 이건 병적인 상태는 아닙니다. 반대로
6-7시간 이상을 환자가 충분히 수면을 취했다고 했음에도 불구하고 일상생활에 지장을 줄 만큼 피곤하고 집중력이 떨어져요 라고 하면 수면 장애가 있다라고 우리가 의심해 볼 수 있습니다. 나이에 따라서 수면의 질은 어떻게 변화가 되는 것일까요? 노인이 되면 수면의 1, 2단계, 즉 얕은 잠의 증가가 분율이 증가가 되며 더불어서 3단계의 깊은 서면 서파 수면이 줄어들게 되고 수면 중 각성 상태, 우리가 왓소라고 하는 것들이 늘어나게 되며 수면 단계가 계속적으로 빨리빨리 변하게 되면서 1단계에서 2단계, 2단계에서 3단계 또는 렘 수면 이렇게 변화가 빨리빨리 일어나게 되어서 정작 수면을 제대로 취하는 것들의 분율이 낮아지면서 수면의 효율이 감소하게 됩니다. 그렇다면 왜 잠을 자야 하는지에 대해서 우리가 생각을 해보면 대사량을 줄여서 환경에 적응하는 행동이라는 생태학적 관점과 무엇보다도 뇌가 우리가 깨어있는 동안에 활동하면서 쌓이는 노폐물, 주로 변형된 단백질을 청소하는 시간이라는 게 가장 중요한 이유가 될 것입니다. 우리가 노폐물을 뇌에서 처리하는 청소 체계인 글림프 시스템이 이제 발견이 되었는데요. 뇌의 글림프 시스템은 잠을 잘 때 작동을 하게 되고 깨어 있으면 억제가 된다고 합니다. 특히나 난렘 수면이 바로 청소 시간이 되겠는데요. 난렘 수면 중에 제일 깊은 잠 단계인 서파 수면의 3단계에서 청소 효율이 높게 되는데 나이가 들게 되면 아까 말씀드렸던 것처럼 환자의 깊은 잠이 줄어들고 1, 2단계에서만 잠이 분율이 늘어나게 되는데 이때 나이가 들게 되면 3단계까지 잠이 이르지 못해서 청소가 제대로 이루어지지 못하게 되고 뇌에는 어떤 변형된 단백질, 노폐물이 많이 쌓이게 되어서 결국 치매나 파킨슨병 같은 신경퇴행성 질환에 걸릴 위험성이 커지게 됩니다. 네, 환자가 노인에서 흔히 동반되는 코골이나 수면무호흡증이 심하면 심할수록 체내 산소 공급이 어려워져서 숙면을 또한 취하지 못하게 됩니다. 낮 동안에 심한 피로감과 자도 잔 것 같지 않은 느낌, 아침에 발생하는 두통 또는 무기력감, 집중력과 기억력이 떨어진다든지 환자가 자주 우울해한다든지 등을 유발할 수 있게 돼서 우리가 나이가 들면 다양하게 나타나는 수면 장애에 대해서 조금 더 면밀하게 관찰을 하고 또 정확한 진단과 그거에 따른 치료가 필요하겠습니다. 코골이, 수면무호흡증을 장기간 방치를 하게 되면 치매 등의 인지기능 장애, 뇌혈관 질환, 심장 질환 등 심각한 문제로 이어질 수 있습니다. 노년기에 수면 장애를 경계해야 되는 이유 중에 하나는 바로 치매, 인지기능 장애와의 연관성 때문입니다. 대한치매학회가 조사한 바에 따르면 수면 장애가 있는 환자들이 그렇지 않은 사람들보다 알츠하이머 치매에 걸릴 위험이 40% 이상 높다고 합니다. 그렇다면 코골이와 수면무호흡증은 어느 정도의 유병률을 가지고 있는 걸까요? 코골이의 경우에는 성인의 25에서 45% 정도 가지고 있다고 되어 있습니다. 남자와 여자의 남성 성별의 차이가 좀 있게 되는데요. 남성의 경우에는 50% 정도, 여성의 경우에는 30% 정도 발생한다고 되어 있습니다. 좀 더 진행을 하게 되면 수면무호흡증으로 진행을 하게 되는데 전체 인구의 10%에서 발병을 합니다. 연령에 따라서는 30%까지 유병률이 증가가 되는데 코 고는 사람의 90%에서 수면무호흡증이 동반되기 때문에 우리가 코골이 있는 환자들에서도 수면무호흡증이 있는지 확인이 필요하겠습니다.
수면무호흡증은 하지만 환자의 한 5%에서만 진단과 치료가 돼서 좀 많이 무관심한 경향이 있습니다. 그냥 그러려니 진단과 치료는 잘 받지 않고 그냥 나이가 들거나 배가 좀 나오거나 그랬을 때 수면무호흡증 있으면 뭐 그게 어때서 그냥 뭐 원래 그러려니 하고 우리가 치료를 안 하게 되는데요. 이것들이 이제 졸음운전으로 인한 교통사고의 원인이 될 수도 있고 또한 우리가 고령의 환자인 경우에 뇌혈관 질환, 뇌졸중, 뇌출혈, 이런 심장혈관 질환 또는 돌연사의 원인이 될 수 있기 때문에 적극적인 진단과 치료가 필요하겠습니다. 그렇다면 코골이와 수면무호흡증의 증상은 어떨까요? 가장 흔한 것은 수면 중에 증상으로 가장 특징적인 것이 코골이가 있겠습니다. 특히 심한 코골이와 거친 숨소리가 이어지다가 무호흡으로 조용해진 다음 매우 시끄러운 소리와 함께 호흡이 다시 시작되는 것이 특징입니다. 코골이는 정상 성인에게서도 나타나게 되며 나이가 들면서 증가해서 60세 이상의 노년층에서는 남성 60%, 여성 40%가 습관적으로 코를 곤다는 보고가 있습니다. 다만 심한 코골이 환자의 30에서 70%에서 수면무호흡증이 동반되며 수면무호흡증 환자의 70에서 95%에서 코골이가 관찰되기 때문에 환자가 알게 되든 아니면 같이 자는 수면 파트너에게서 코골이가 심하다라고 지적을 받는다면 전문의 선생님과 함께 적절한 진료를 보고 치료가 필요하다면 치료가 필요하겠습니다. 환자가 숨을 헐떡거리거나 숨을 멈추거나 또는 환자가 숨이 막혀서 잠에서 깨는 경우도 종종 있게 됩니다. 그렇지만 많은 경우 환자분들은 잘 인지를 못하고 있다가 함께 자는 사람 또는 다른 관찰자가 환자에게 수면 중 습관성 코골이가 있다 아니면 호흡하는 중에 멈춤 등의 어떤 하나 또는 두 가지 증상이 모두 있다라고 말씀을 들어서 내원하는 경우가 있습니다. 또는 수면 무호흡의 증상은 환자분들이 잘 모르는데요. 무호흡 중에 너무 자주 깨어나서 불면증을 또 호소해서 환자가 나는 자주 깨요. 잠은 그럭저럭 잘 드는데 자주 깨서 너무 힘들어요 라고 호소를 해서 오는 경우들이 있습니다. 일반적으로 우리가 1차성 불면증 환자, 즉 코골이나 수면무호흡증이 동반되지 않은 환자의 경우에서는 잠들기가 힘들어요 라고 말씀을 많이 호소하시는 반면에 수면무호흡증 환자는 수면무호흡증에 의해서 각성 반응이 자주 나타나기 때문에 잠은 들기는 쉬우나 잠이 잘 유지되지 못하는 것이 특징적이라 할 수 있습니다. 코골이와 수면무호흡증의 증상으로는 또한 깊게 자지 못하고 수면이 짧게 끊기는 수면 분절이 일어나서 환자가 낮 동안 과도하게 졸리는 것으로 TV 시청 중에는 물론 운전 중에 졸게 되고 사고 위험이 높아지고 심한 경우에는 식사 중이나 대화 중에도 졸게 되어서 사회생활에 어려움이 발생할 수도 있습니다. 자도 또 자도 일어나도 원기 회복이 되지 않거나 피로 또는 불면증을 호소하는 경우가 있습니다. 또한 어떤 연구에 의하면 주간에 과도하게 졸린 현상은 수면 무호흡증 환자의 87%에서 호소한다라고 되어 있습니다. 따라서 수면 무호흡이나 코골이는 환자분이 모른다 하고 또는 요새는 중년 이상의 환자에 있어서는 잠을 같이 자지 않고 따로 자기 때문에 어떤 자고 일어나도 피로하다 또는 자주 깬다라고 했을 때 코골이나 수면 무호흡증에 그런 것들이 있는지 좀 면밀하게 관찰이 필요하겠습니다. 그 외에 구강 건조라든지 만성 기침이 있어요. 또는 야간 시에 밤에 땀이 많이 나요 등의 자율신경계 증상이 동반될 수 있습니다.
또한 환자분에 따라서 각성 반응이 자주 일어나기 때문에, 그리고 또한 산소 포화도가 수면 무호흡증이 심한 경우에는 산소 포화도가 떨어질 수 있어서 아침에 일어나면 머리가 너무 아파요 라고 호소하기도 합니다. 주의 집중이 떨어진다든지 기억력과 판단력이 떨어지고 뭔가 공격적인 성격이나 불안감, 우울감 등이 생길 수도 있으며, 남성의 경우에는 성욕이 감소하거나 발기부전도 발생할 수 있습니다. 우리가 코골이와 수면 무호흡증은 그렇다면 왜 생기는 걸까요? 우리는 목에 이제 목젖과 연국의 국의 편도 혀로 이렇게 연결되어 있으면서 인두까지 숨 구멍이라고 하는 것들이 연결이 되어 있습니다. 사람의 경우에는 직립보행을 하고 언어로 의사소통이 필요하며 울림통을 다양하게 만들기 위해서 목젖, 혀 뒤 공간이 길게 구조화가 되어 있습니다. 즉, 잘 때 그 긴 어디에선가 통로가 좁아지는 상황이 있다라고 하면 코골이나 수면 무호흡증이 상대적으로 발생할 수 있는 여건이 많이 마련되어 있기 때문에 수면 무호흡증과 코골이가 발생할 수 있습니다. 코골이는 수면증 상기도 부위, 즉 목젖을 포함한 연국의 입천장 일부, 인두 사이가 중력에 의해서 좁아지거나 막히거나 호흡에 불안정과 저항성이 발생해서 만들어지는 소리입니다. 주로 숨을 들이마실 때 발생하지만 숨을 내쉴 때도 발생할 수 있습니다. 코골이와 수면 무호흡은 기도가 막히는 정도의 차이에 따라서 구별할 수 있게 되는데요. 수면 시에 기도가 꽉 막혀서 산소 공급이 잘 되지 않는 수면 무호흡증의 경우에는 환자가 방어 기제로 산소를 공급을 받아야 되기 때문에 뇌가 깨게 됩니다. 그래서 숨을 다시 쉬게 되고, 뇌가 깨는 것으로 인해서 환자는 잤다라고 생각을 하지만 제대로 잠에 수면에 분절이 일어나면서 나는 제대로 잠을 자지 못했다, 자주 깼다라고 얘기를 하게 됩니다. 대부분 크게 상기도 쪽 구조적 문제와 기능적 문제, 예를 들면 나이가 들면서 상기도 근육의 탄력성이 저하되고 뇌호흡 조절 능력에 이상이 생겨서 이것들이 서로 영향을 미쳐서 일어나게 됩니다. 또한 추가적으로 비강에 이상이 있거나 코 쪽으로 비염, 편도선이 비대되는 경우, 혀뿌리 부의 지방 축적 또는 하악골 후퇴라고 해서 작은 턱을 가지고 있는 경우, 짧은 목을 가지고 있는 경우, 과체중이나 또는 나이 들거나 어떤 유전적인 요인이 있거나 수면 자세, 그리고 또 중요하게 음주나 약물 복용 등도 위험 요인이 될 수 있습니다. 그렇다라고 하면 코골이나 수면 무호흡증은 어떤 사람에게 잘 발생을 할까요? 비만이거나 또 나이가 들어가면 들어갈수록 남성인 경우, 여성도 많게 되는데요. 여성의 경우에는 폐경기 여성의 경우에 많이 발생을 한다라고 되어 있고, 아까 말씀드렸던 굵은 목, 작은 턱, 편도선 비대, 비중격 이상 또는 담배나 술을 하는 경우에 있어서 수면 무호흡 또 코골이가 잘 발생한다라고 되어 있습니다. 수면 호흡 장애 환자의 증상 변화를 봤을 때 남성일수록 또는 BMI라고 해서 환자가 비만할수록, 또 나이가 점점 들어가면 들어갈수록 이런 것들이 결국에는 코골이에서 수면 무호흡증으로 이완되는 경우가 많다라고 되어 있습니다. 우리가 수면 무호흡 환자, 코골이 환자에게 집중해야 되는 이유가 있습니다. 수면 중에 어떤 무호흡, 저호흡에 의한 교감신경계의 과흥분성, 과자극이 혈압을 상승시키고 수면 무호흡증 환자에 있어서 50%에서 고혈압이 동반되고, 고혈압 환자의 또는 30%에서 83%에서 수면 무호흡증이 보고가 됩니다. 따라서 혈압이 잘 조절되지 않는 고혈압 환자는 수면 무호흡증 동반 여부를 확인하는 것이 필요하겠습니다. 또한 무호흡으로 인해서 몸속 산소가 부족해서 우리가 혈중 산소 포화도라고 얘기를 하는데요. 이런 것들이 부족해지면 정신이 맑지 못하고 또한 혈관 손상을 일으킬 수 있어서
혈관이 뇌혈관 또는 심장혈관 이런 것들에 문제가 생길 수 있어 뇌졸중, 위염, 심혈관계 질환, 관상동맥 질환, 협심증, 심근경색 이런 것들을 많이 일으킬 수 있으며 당뇨 또한 2배에서 5배까지 위험성을 올릴 수 있다라고 되어 있습니다.